আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু করাম বাংলা বাই রাইতকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। ছয় দাবি লইয়া সিলেটো রবিবার থাকি অনির্দিষ্টকালর স্ট্রাইকর ডাক দিছলা সিএনজি আলাইতে। ডিসির লগে মিটিংও দাবি পূরণর আশ্বাস পাইয়া হরিয়া আইছইন আন্দোলন থাকি। দেশো গেছে কাইল করোনায় জান কাড়িয়া নিছে আরো 18 জনর। গেছে 24 ঘন্টায় বেমারি মিলছে 617 জন। 2 ডিসেম্বর থাকি আরম্ভ অর ই বছরর আলিম পরীক্ষা। শর্ট আর বড় প্রশ্ন মিলাইয়া পরীক্ষা লইবো 1.5 ঘন্টা। সিলেটো নয়া করি আর বাড়ছে না করোনা ছিতরানি। গেছে 24 ঘন্টায় কেউ মরছইন না ই বেমারে। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। ছয় দফা দাবি লইয়া সিলেটো রবিবার থাকি স্ট্রাইকর ডাক দিছলা সিএনজির মালিক শ্রমিক ঐক্য পরিষদে। কিন্তু এর আগেউ ডিসি অফিস আর পুলিশর পক্ষ থাকি তারার দাবি অকল মানিয়া নেওয়ার আশ্বাস দেওয়ায় তাইন তাইন স্ট্রাইক করা থাকি হরিয়া আইছইন। গেছে কাইল শনিবার ডিসি অফিসো এক জরুরি বৈঠকো সিলেটর ডিসি এম কাজী এমদাদুল ইসলামে সিএনজি আলাইন্তর দাবি পুরা করার আশ্বাস দেইন। গেছে 14 সেপ্টেম্বর ছয় দফা দাবি লইয়া সিলেটর ডিসির কাছে স্মারকলিপি দেইন সিলেট জেলা সিএনজি মালিক শ্রমিক ঐক্য পরিষদর নেতা অকলে। এর বাদে গেছে 20 সেপ্টেম্বর সংবাদ সম্মেলন করিয়া শ্রমিক অকলে কইন, তারারে বড় চেতাইরা ট্রাফিক পুলিশ অকলে। অতা দাবি দাওয়া লইয়া 23 সেপ্টেম্বর তারা সিলেট শহীদ মিনারর সামনে মানববন্ধন করইন। অউ মানববন্ধনো তারা হুমকি ধমকি দিয়া কইন, তারা দাবি দাওয়া ইতা না মানলে রবিবার থাকি তারা অনির্দিষ্টকালর লাগি সিএনজি চালানি বন্ধ করিলিবা। ই খবর পাইয়া ডিসিয়ে শনিবার তারারে ডাকাইয়া তান অফিসো নিয়া মিটিং করছইন। মিটিংও সিএনজি আলাইন্তর লগে ট্রাফিক পুলিশর উপর লেভেল অফিসার অকলরেও রাখইন। দুইও পক্ষর মাত কথা হুনার বাদে ডিসিয়ে সিএনজি আলাইন্তরে কইছইন, "যাও, তুমারতান দাবি দাওয়া অতা দেখা যাইবো। আস্তে আস্তে হকল দাবিউ পুরা অইবো।" ডিসির কাছ থাকি অলান আশ্বাস পাইয়া সিএনজি আলাইন্তেও তারার স্ট্রাইক তুলিয়া নিছইনগি। দেশো গেছে কাইল একদিনে মারা গেছইন 18 জন করোনা বেমারি। হারা দেশো কমছে স্যাম্পল টেস্টর হিসাবে নয়া বেমারি ধরা পড়ার সংখ্যাও। গেছে কাইল নয়া বেমারি মিলছে 617 জন। রুজকুর স্যাম্পল টেস্টর হিসাবে বেমারি ধরা পড়ার সংখ্যাও আছিল শতকরা 3 জনর কম। 7.5 মাস বাদে গড়ে 3 জনর কম মানষর শরীলো ভাইরাস ধরা পড়ার হিসাব পাওয়া গেছে আইজ। আইজ রবিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি গেছে 24 ঘন্টার করোনার ব্যাপারে ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায়, মানে শনিবার, দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 21,246টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আর বেমারি মিলছে 617 জন। রুজকুর স্যাম্পল টেস্টর হিসাবে বেমারি ধরা পড়ার সংখ্যা আছিল শতকরা 3 জন থাকি কম। একবারে পয়লা থাকি অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,57,964 জন। গেছে কাইল 1112 জন করোনা বেমারি ভালা অওয়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। এরে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,18,754 জন। গেছে কাইল মারা যাওয়া 18 জনরে লইয়া ই পর্যন্ত করোনা ভাইরাসে জান কাড়িয়া নিছে 27,573 জনর। গেছে কাইল মারা যাওয়া 18 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,573 জনর। গেছে কাইল মারা যাওয়া 18 জনর মাঝে নয় জন বেটা আর নয় জন বেটি মানুষ। সামনর 2 ডিসেম্বর থাকি আরম্ভ অইবো ই বছরর আলিম পরীক্ষা। রবিবার পরীক্ষার রুটিন দিছে বাংলাদেশ মাদ্রাসা শিক্ষা বোর্ডে। পরীক্ষা চলবো ডিসেম্বরর 19 তারিখ পর্যন্ত। মাদ্রাসা শিক্ষা বোর্ডর পরীক্ষা নিয়ন্ত্রক মোহাম্মদ কামাল উদ্দিনে জানাইছইন, করোনার কারণে স্বাস্থ্যবিধি মানিয়া পরীক্ষা লওয়া অইবো। পরীক্ষা আরম্ভ অওয়ার কম করি অইলেও আধ ঘন্টা আগে হকল ছাত্রছাত্রীন্তরে হলর ভিতরে হামাইতে অইবো। রুটিনো দেখা গেছে পয়লা দিনউ পরীক্ষা অইবো পবিত্র কুরআন মজিদ বিষয়র। প্রতিদিন বিয়ান 10টাত আরম্ভ অইয়া পরীক্ষা চলবো 1.5 ঘন্টা। পয়লা শর্ট প্রশ্ন আর বাদে লিখিত বড় প্রশ্নর পরীক্ষা লওয়া অইবো। শর্ট আর বড় প্রশ্নর পরীক্ষার মাঝখানো কুনু গ্যাপ দেওয়া অইতো নায়, একটানা পরীক্ষা লওয়া অইবো। এর আগে গেছে 23 সেপ্টেম্বর অউ বছরর দাখিল আর 27 সেপ্টেম্বর মেট্রিক আর আইএ পরীক্ষার রুটিন ঘোষণা করছিল শিক্ষা বোর্ড অকলে। অখন sylhetb24.com-র সৌজন্যে জানানি অর, অক্টোবর মাসর 3 তারিখ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনা বেমারি ছিতরানি ই কয়দিনর লাখান কমউ আছে। গেছে পরশু দিন নয়া করোনা পজিটিভ বেমারি ধরা পড়া একটু বেশি থাকলেও কাইল হিরবার কমি আইছে। গেছে কাইল করোনা ধরা পড়ছে 10 জনর শরীলো, আর পরশু ধরা পড়ছিল 22 জনর। আরও বালা খবর অইলো, গেছে পরশু করোনা বেমারে মানুষ একজন মারা গেছলা, আর কাইল কেউর জান গেছে না। আইজ রবিবার মাদানে সিলেট বিভাগীয় স্বাস্থ্য পরিচালকর অফিস থাকি ইতা খবর জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল শনিবার সিলেট বিভাগো স্যাম্পল পরীক্ষা অইছে মোট 845টা। ইগুন পরীক্ষা করিয়া আরও 10 জনর শরীলো ধরা পড়ছে করোনা ভাইরাস। এরা সহ আইজ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,626 জন। গেছে কাইল ই বেমার থাকি আরও 44 জনর বালা অওয়ার খবর দিছে স্বাস্থ্য অফিসে। বালা অওয়া নয়া ইনতাইন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 48,226 জন। সিলেট বিভাগো অখন পর্যন্ত মারা গেছইন 1164 জন। আর রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 51 জন করোনা বেমারি। অতবিল দেখছিলা বাংলা বি সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।